แต่งบิดาพร่ำพร ไม่ว่าสิรำถวายย่า ย่าตะเคียน ย่อน้อมขึ้นเกศา พญามหาเศรษฐีมุนีนาคราช ผู้องค์อาจบารมี เลิศฤทธิมงคลแสน ทั่วสถานถิ่นแคว้น ศรัทธาท่านพ่อพญา ว่าแล้ววอนพรแก้วทุกสิ่ง งามยนต์ยิ่งปรารถนา ขอบูชาสมมาถ้วย ย่อพระกรมิ่งมวย ถ้วยน้อมข้าสิว่า สิทธิขพรประนมต้นกล้วยเถิง นกนิ้วยังเกิงกวงเกศเกษา บารมีล้วนมวลฝูงข้าสิได้ว่า ฤทธิเดชแก่กล้าให้ห่างภายนี้ พญามหาเศรษฐีมุนีนาคราช ปกกำเบื้องบาทใต้พื้นบาดาล ทุกข์โศกสิ้นภัยหอนพ้นผ่าน สุขีล้วนสำราญ มานานล้ำแต่ เก้าต้องเต้นให้ดีที่สุด บัดนี้ข้าขอพรรณนาบั้น ารมีละลืมได้ ละลืมได้ คราวนั้นเดินทางมา กำถิ่นอยู่แดนผู้กำพร้า ธาตุพนมนั้นเด้อท่าน อุปัฏฐากดอกคำพร้อมอีกนำท่านเหล่าพระสงฆ์ ฮอดเมื่อเพิ่นเสด็จดอกขึ้นยัง ทางนครดอกคำฝ่าย ส่วนพญานาคาไทย นาคาไทยสัจจามันอธิษฐาน บัดฮอดที่สงบอาศัยสน เฮาในแดนจังสิอยู่ บำเพ็ญเพียรดอกแก่กล้าพลาอยู่ อยู่ผู้ยาม ในวังมีน้ำไหลบ่มีสิ้น โศกโฮมเย็นบ่มีลา ทำน้ำลอดยอดห้วยยาง เป็นสถานถิ่นกำนาคาเจ้าเพิ่นแสวง เพิ่นแสวงนาคาเจ้าเพิ่นแสวง สวย รำสวย รำสวยบ่ปู่ สามพระองค์ รำถวาย โอ้ รำถวายสามพระองค์ มาลงน้ำลงเงิน สามพระองค์ มื้อนี้ลูกหลานขอโชคขอลาภนำปู่นี่เด้อ ปู่ พอได้เงินเล่นสงกรานต์นะปู่ ปู่สิให้อยู่เด้อ เจ้าค่ะ นี่เด้อกระดานปู่ ปู่ให้โอรสไปแล้วนะอีหนูนะ ลูกหลานบ่รู้นำโอรสแล้ว ขึ้นอยู่ที่ดวงบุญวาสนา เฮ็ดสร้างร่วมกันบ่คือกันเด้อลูกหลานเด้อ ทุกสิ่งทุกอย่างล้วนแล้วเกิดจากวิบากกรรมของแต่ละคน เพราะว่าลูกหลานสิเฮ็ดหยังทำหยังให้เราคิดดี ประพฤติดี ปฏิบัติดี อยู่ในศีลในธรรม แม่นปู่บ่ให้งวดนี้ งวดต่อไปก็สิให้มีโชคมีชัย เราอย่าไปยึดติดเด้ออีหนูเด้อ เจ้าค่ะ เราอย่าไปยึดติด ในกระเป๋า ในกระเป๋า เจ้าค่ะปู่เด้อ ใบลานปู่ เตรียมมาให้แล้ว คือสิเอาดูแท้ บ่ได้เอาดูเด้อปู่ เตรียมเป็นวันสองเที่ย ปู่เองคือให้เจ้าไปแล้ว ให้ไปแล้วก็อยากได้นำปู่ ปู่เดี๋ยวใส่บ่ให้ละอีหล่า อ้าว ก็แล้วแต่ปู่สิให้ลูกให้หลานแล้ว ลูกหลานก็อยากชมบารมีปู่เนาะ ถ้าได้ตัวเดียวกันก็สิทุ่มซั่นตั๊วปู่ อยากให้ปู่ย้ำให้ปู่ ให้ปู่ย้ำให้แน่ ย้ำให้คัก ๆ บางครั้งนะ คนเราเนี่ยอีหนูเกิดมาเป็นมนุษย์ ทุกคนล้วนได้รับวิบากกรรม ผู้หนึ่งได้ ผู้หนึ่งบ่ได้ มนุษย์ชอบเบียดเบียนซึ่งกันและกัน การนินทาว่าร้ายให้คนอื่นเขา มันสิเข้าตัวเจ้าของเด้อ ลูกหลานปู่สิเตือนไว้เด้อ บุคคลใด จะถือสัจจะหรือพูดคำไหน ที่ออกมาด้วยกายก็ดี ด้วยใจก็ดี เราจงเชื่อในสิ่งที่เห็น เห็นในสิ่งที่เชื่อ จงใช้สติและปัญญา ทุกสิ่งทุกอย่าง ล้วนแล้วเกิดจากภพภูมิภพชาติ อดีตชาติปางก่อน สิ่งที่มองบ่เห็นบ่แม่นว่ามันบ่มีตัวตนเด้อลูกหลานเอ้ย เจ้าค่ะ ไม่ว่าจะกึ่งพุทธกาล กึ่งสมัยพุทธกาล ก็มีมาเนิ่นนาน เหมือนพญานาคบวชเป็นพระไม่ได้ ท่านก็ขอพระพุทธองค์ ให้รำลึก จารึก ให้นึกถึงนาคก่อนที่จะเข้ามาบวชเป็นพระ ท้าวเวส เอา เอา ปู่สิเขียนให้แล้วครับ พี่น้องเอฟซีครับ บริวารข้า ท่านเพศสตรี ปกปักรักษา ณ ที่ภูมิแห่งนี้ ท่านคำ ตะเคียนทอง ปู่โสม และบริวารที่ปกปักรักษา พุทธศาสนาแห่งนี้ ข้าขอแค่สองตัว เอาเด้อ ท้าวเวสสุวรรณโณเอ้ย ท่านจงปกปักรักษาร่างเจ้าชาย เจ้าค่ะ ห้า ห้า สองบ่ แปดบ่ แปดหรือสอง แปดบ่ลุง ก็เปลี่ยนขึ้นนั่งหนึ่ง แปด บาดนี่พี่น้องเอา โอ้ย คือสอง มันสุดส่ำนี้แม่ลูกก็ 52 530 5 ยังบาดนี้ แม่ชีถือศีลกี่ข้อลูกเอ้ย 8 เออ โอ้ 8 58 58 58 ปู่ว่า 58 58 เด้อ 58 จะบังกล้องเพิ่น มาเลข 8 ปู่แม่นก็เลข เลข 8 ปู่ถอดหัวอยู่ทั้งก้น เนาะ คนโบราณเนาะ บ้านปู่ขาวเป็นเลขกลับหลัง 2 เบิ่งเอาเด้อพี่น้องเอ้ย 21 26 29 29 คือตรงกับมื้อบวงสรวงมาได้เด้อบ้านนี้ 58 กับ 29 โอ้ย ยังไงกูให้คำเดียวนะลูกหลานเด้อ ให้มันตีเป็นปริศนา จะมีเลขที่สองตัว จะเป็นสามตัวดีหนู 5 กับ 2 ตัวเดียวกัน 9 กับ 6 ตัวเดียวกันเลยหล่ะเด้อ ปู่ตีปริศนาให้แค่นี้นะไอ้หนูนะ ที่เหลือให้พวกเองไปตีเอาเด้อหล่ะเด้อ มันเป็นวิบากกรรมของมนุษย์ทั้งหลาย จะเข้าไม่เข้าขึ้นอยู่ที่ดวงบุญวาสนา เอา ปู่จะอาราธนากลับเมืองบาดาลนะลูกเด้อ ปู่มากับองค์ปู่เวสนะลูกเด้อ เห็นเจ้าชายที่มาเบิ่งประตู ทุ่งประตู ปู่ก็คอยปกปักรักษาให้สำเร็จทุกประการ ชัยชนะต้องเปิด บารมีต้องเปิด พุทธังอิติ ธัมมังอิติ สังฆังอิติ โอมสวาหะ อึโนนะโมพุทธายะ สาธุ สาธุ โอ้ ปู่มาแฮงครับพี่น้อง ปู่ไปแล้วบัดนี้ครับ น้ำมีบ่บัดนี้น้ำ ปู่ไปแล้ว มีน้ำ